हेलो गाइस, वेलकम टू तेलुगु टेक 2.0 लिव लाइक ए टेक्नोलॉजी। ఈ రోజు ఈ వీడియోలో చూసినట్లయితే Realme GT మాస్టర్ ఎడిషన్ ఏదైతే ఉందో దానికి సంబంధించినటువంటి ఫుల్ రివ్యూ చూస్తున్నాం అన్నమాట। సో ఇదైతే మనకి ఏదైతే 5G ప్రాసెసర్ తోటి Snapdragon 778G ఇదైతే కొత్త ప్రాసెసర్ ఉందో 765 సక్సెసర్ అని చెప్పేసి చెప్పుకోవచ్చు, అంటే దాని నెక్స్ట్ ప్రాసెసర్ అని చెప్పేసి చెప్పుకోవచ్చు। సో ఆ ప్రాసెసర్ తోటి రావడం జరుగుతుంది అన్నమాట वेलकम की संबंधी। इक चार्जिंग टेक्नोलॉजी चूस 65 सूपर डॉट चार्जिंग ए 0 to 100% इन 33 मिनट्स अवतार। सो वीलो अभी मोबाइल्स 65 वाट्स संबंधी सूपर डॉट चार्जर अच्छे सपोर्ट अंड इव जो बॉक्स मन को अडाप्टर राव जरूरत मास्टर डिजाइन अच्छे 180 ग्राम्स अंड थिकनेस चूस 8.7 mm ऐ उन्मा। इक बैटरी कैपासीटी चूस 4300 mAh बैटरी उम्मीदन जरूरत। इंका मन इंदो चूस गेमिंग फोन जीटी अंत गेमिंग फोन मोड जरूरत जीटी मोड ऑप्शन जरूरी दी तो मन बेस्ट पर्फॉमस अंस्लाश द मैक्स पर्फॉमस इक अवट आफ द बॉक्स मन को रियलमी यूआई 2.0 अंड एंड्रॉइड 11 तो अवट आफ द बॉक्स जरूरत। इक इध गेमिंग फोन मैं इंदाक अट्ठे सो गेम्स आड़ हई ग्राफिक्स हैंडल फोन प्रोसेसर अने वाक जरूर। सो अंदक हीट दाँ कंट्रोल की पेपर चैंबर कूलिंग सिस्टम्स अनेको राव जरूर इंत 100% हीट सोर्स कवरेज अटे हीटने मन को कवुदा मोबाइल वीलो इक डायनामिक रैम एक्सपेक्शन अदे मन के इतक मुझे कोई मोबाइल्स वील मोबाइल्स रियलमी मोबाइल्स वन। सो मन के रैम वस्तो सो मन को रैम अवसर रोम अने एक्सटेंशन अन्ट रैम का कन्वर्ट आई सो एक्सपैंडेबल मेमोरी अच्छे इधर अप टू 5GB वरक एक्सटेंड अवतारनमेंट। इक मन को बै कैमरा विषय को वैसे मन के चूस डिजन बैक सैड ट्रिपल कैमरा सैटअप तो कंड 64 मेगापिक्सल संबंध मेन कैमरा सैटअप स्ट्रीट फोटोग्राफी कैमरा अच्छे 32 मेगापिक्सल संबंध ये सेल्फी कैमरा फ्रंट कैमरा उम्मीद इक डिस्प्ले विषय को 120Hz की संबंधी सूपर AMOLED फुल स्क्रीन डिस्प्ले अवेलेबल। सो इवी बेसिक फ्यूचर्स अब प्राइस चूस 27,999 रूपी जी 8GB अंड 128GB संबंधी स्टोरेज अन्ट। सो मन को इकड़ कलर्स चूसा सर 3 कलर्स अवेलेबल ब्लैक अंड वाइट अंड ग्रे अन्ट। सो ए मन को ఇప్పుడు కరెంట్ గా అయితే 8GB అండ్ 256GB సంబంధించినటువంటి మొబైల్ చూసినట్లయితే 29999 రూపాయలకు తీసుకొని రావడం జరిగిందన్నమాట। సో 128GB 256GB ఏదైనా సరే మనకి కమింగ్ సూన్ అన్నమాట। ఇంకో మనం ఆల్్రెడీ డిస్కస్ చేసినట్టే డిస్‌ప్లే సైజ్ 6.43 ఇంచ్ గా ఉండడం జరుగుతుంది। ఫుల్ HD ప్లస్ డిస్‌ప్లే అండ్ కెమెరాలు 64 ప్లస్ 8 మెగాపిక్సెల్ వైడ్ యాంగిల్ అండ్ 2 మెగాపిక్సెల్ मैक्रो ఉండడం జరుగుతుంది। మైబీ ఎందుకంటే డెప్త్ ఆల్రెడీ ఆర్టిఫిషియల్ ఇంటెలిజెంట్ వాడి AI వాడి మనకు డెప్త్ ఇస్తున్నారు। 32 మెగాపిక్సెల్ సంబంధించిన ఫ్రంట్ కెమెరా ఉండడం జరుగుతుంది। ఇక ఇన్ ద బాక్స్ చూసుకున్నట్లయితే మనకి హ్యాండ్సెట్ అడాప్టర్ USB కేబుల్ సిమ్ కార్డ్ టూల్ ఏదైతే ఉందో స్క్రీన్ ప్రొటెక్టర్ అండ్ కేసెస్ అనే ఉన్నారు అండ్ ఇంపార్టెంట్ ఇన్ఫో వారంటీ గైడ్ అండ్ క్విక్ స్టార్ట్ గైడ్ ఉండడం జరుగుతుంది। దీని మోడల్ నేమ్ చూసుకున్నట్లయితే GT మాస్టర్ ఎడిషన్ అని పెట్టడం జరిగింది। ఇక साउंड इफेक्ट्स ऑडियो रिकॉर्डिंग चिप उम्मीद जरूरत। इक पिक्सल रिजोल्यूशन चूस 2400x1080 जीपीयू चूस एड्रिनो 642L अने जीपीयू वाड़ जरूरत। डिस्प्ले टाइप मन AMOLED डिस्प्ले आलरेडी डिस्कस डिस्प्ले कलर्स 6.7 mm जरूरत। अदे डिस्प्ले फीचर्स 60Hz 120Hz रिफ्रेश रेट मन को कामन एंड 120Hz वे मन डाउनग्रेड एक्सपेक्ट रेशियो 20:9 उम्मीदन जरिए 91.7 स्क्रीन टू बॉडी रेट रेशियो जरिए इक 360Hz का टच सैंपलिंग रेट अंड स्क्रीन कॉन्टेक्स्ट चूस मैक्स उम्मीदी ब्राइटनेस 430 यूनिट्स उम्मीदन जरिए 600 यूनिट्स उम्मीदन जरिए। सो मन को ऑन कॉल टच पैनल अंड कोटिंग
ఉండడం జరుగుతుంది. ఆండ్రాయిడ్ 11 అవుట్ ఆఫ్ ద బాక్స్ అండ్ ఆక్టో కోర్ ప్రాసెసర్ అండ్ క్లాక్ స్పీడ్ చూసుకున్నట్లయితే 2.4 GHz ప్రైమరీ అండ్ సెకండరీ చూసుకున్నట్లయితే 1.8 GHz గా ఉండడం జరిగింది. సో ఇందులో మనకు 5G కూడా సపోర్ట్ చేస్తుంది. మనం ఏదైతే ఈ వెరైటీస్ ఏవైతే ఉన్నాయో ఈ బ్యాండ్ విడ్త్లకు సపోర్ట్ చేయడానికి జరుగుతుంది అన్నమాట. సో ఇవి బేసిక్ ఫ్యూచర్స్ అయితే మనం దీంతో 5G 4G ఓల్డ్కి సపోర్ట్ చేయడం జరుగుతుంది. గూగుల్ మ్యాక్స్ నానో సిమ్ కార్డ్ తోటి రావడం జరుగుతుంది, నానో ప్లస్ నానో. అండ్ పీపీఐ చూసుకున్నట్లయితే 409గా ఉండడం జరిగింది. సో బెస్ట్ పీపీఐ అనమాట. ఇక దీని డైమెన్షన్స్ వెడ్త్ హైట్ అండ్ డెప్త్ అండ్ వెయిట్ చూసుకుంటే 180 గ్రామ్స్గా క్లైమ్ చేస్తున్నారు. సో గైస్ ఇది దీనికి సంబంధించినటువంటి ఫుల్ డీటెయిల్స్. సో మీరైతే కామెంట్ రూపంలో తెలియజేయండి దీని ప్రైస్ ఎలా ఉంది, అంటే అప్ టు మార్క్ తీసుకొచ్చారా అగ్రెసివ్ ప్రైస్లో. ఎందుకంటే మనకి ఎందుకంటే డిజైన్ చూసుకుంటే కొంచెం డిఫరెంట్గా కనిపిస్తుంది. సో మనకు ఏ బాడీతో వస్తుంది అనేది కూడా కొంచెం వెయిట్ చేయాలి సో వచ్చేంత వరకు. సో గైస్ ఇది ఈరోజు వీడియో. ఇలాంటి వీడియోల కోసం ఈ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.